นะครับ กับแนวทางลาวพัฒนาและกะฮานอยของเจ๊นกเอี้ยงประจำมื้อนี้ 6 มีนาคม 2567 ครับ เจ๊นกเอี้ยงให้เด่น 6 5 4 พี่น้อง 6 5 4 เป็นเพียงแค่แนวทางนะครับ ขอให้ทุกท่านโชคดีครับ